మా రాజైన యెహోవా, మా విమోచకుడవైన సైన్యములకు అధిపతి అయిన యెహోవా, నీవే మొదటివాడవు, కడపటివాడవు. నీవు తప్ప వేరొక దేవుడు లేడు. నీవే మాకు ఆశ్రయదుర్గము. నేను నీ సేవకురాలను. నీవే నన్ను నిర్మించితివి. నీవు నన్ను మరచిపోకుము. మంచు విడిపోయినట్లుగా నేను నీ అతిక్రమములను, మొబ్బు తొలగునట్లుగా నా పాపములను తుడిచివేస్తానని చెప్పియున్నావు. నీవు నన్ను విమోచించియున్నావు. నీవే ఆకాశమును విశాలపరచినవాడవు. నీవే భూమిని పరిచినవాడవు. ఆమేన్. మా పిల్లలను సృజించి గర్భములో వారిని నిర్మించి వారికి సహాయము చేయువాడవైన యెహోవా, దప్పికగొనిన వారి మీద నీళ్లను కుమ్మరించే దేవా, ఎండిన భూమి మీద ప్రవాహ జలములను కుమ్మరించే దేవా, మా పిల్లలపై నీ ఆత్మను కుమ్మరింపుము. వారిని ఆశీర్వదించుము. నీటి కాలువ యొద్ద నాటబడిన నిరపంజి చెట్టు గడ్డిలో ఎదుగునట్లు మా పిల్లలను ఎదుగచేయుము. ఆమేన్. మునుపటి వాటిని జ్ఞాపకము చేసుకొనకుడి, పూర్వకాల సంగతులను తలంచుకొనకుడి. ఇదిగో, మా పిల్లల జీవితంలో ఒక నూతన క్రియ చేయుచున్నానని చెప్పిన దేవా, ఇప్పుడే ఆ నూతన క్రియ మొలువ చేయుము. దేవా, నీకే స్తోత్రము ప్రచురము చేయుదుము. దేవా, నీకే నేను నా పిల్లల గురించి మొరపెట్టుచున్నాను, ఆలకించుము. నా హృదయమును నీకే అర్పించి నిన్నే గరపరుస్తున్నాను. నా స్తుతి అర్పణల చేత నిన్ను తృప్తిపరచుచున్నాను. నా అతిక్రమములను తుడిచివేయుము. ఆమేన్. యెహోవా, నీవే మాకు పరిశుద్ధ దేవుడవు. మా సృష్టికర్తవు నీవే, మా రాజువు నీవే. సముద్రము లాంటి పరిస్థితిలో త్రోవ కలగ చేయువాడవు నీవే దేవా. వడిగల జలములలో మార్గం కలగ చేయువాడవు నీవే. మమ్ము మా జీవితాలను నడిపించువాడవు నీవే దేవా. మా శత్రువులను నీ చేతికి అప్పగించుకొంచున్నాను దేవా. ఆమేన్. యెహోవా, నా పిల్లలకు జ్ఞానం ఇచ్చిన దేవా, అది ఎలా ఉపయోగించుకోవాలో వివేకం దయచేయుము. ప్రకటించువాడా, రక్షించు దేవా, గ్రహింపచేసే దేవా, నీ చేతిలో మా పిల్లలను భద్రపరచుము. దుష్టుల బారి నుండి వారిని కాపాడుము. నీవు కార్యం చేయగా తిప్పివేయగలవాడెవడు? పరిశుద్ధ దేవా, నీవే మా పిల్లలను విమోచకుడవు. ఆమేన్. యెహోవా, నీ దృష్టికి మమ్ము ప్రియులుగా చేసుకొమ్ము. నీవు మాకు తోడయుండి మా సంతానమునకు ఘనతయు దయచేయుము. మా పిల్లలకు సర్వం సమకూర్చుము. పని దొరుకునట్లు సంస్థలకు ఆజ్ఞయిమ్ము. మా పిల్లలకు ప్రతిఫలం, లాభం బిగబట్టకుండా వచ్చే కృప దయచేయుము. నీ మహిమ నిమిత్తం మా పిల్లల పేరు నీతిగా మార్చివేయుము. ఆమేన్. యెహోవా, మమ్ము సృజించినవాడా, మమ్ము నిర్మించినవాడా, మమ్ము విమోచించినవాడా, భయపడకుమాని నన్ను పేరు పెట్టి పిలిచినవాడా, నేను నా పిల్లలు నీ సొత్తుగా ఉన్నాము. నేను జలములలో బడి దాటునప్పుడు నీవు నాకు తోడై ఉంటానన్నావు. నదులలో బడి నడిచినప్పుడు నీరు నా మీదకు పొర్లుచు రావని, అగ్ని మధ్య నడిచినా కాలిపోనని వాగ్దానం ఇచ్చావు. జ్వాలలు మమ్ము కాల్చవని చెప్పిన దేవా, మా పరిశుద్ధ దేవా, నీవే మమ్ము రక్షించువాడవు. ఆమేన్. నన్ను కాపాడిన నా దేవా, మమ్ము నీ నిబంధన బిడ్డలుగా చేసుకున్నందుకు స్తోత్రము. నీకు రావలసిన మహిమను మేము విగ్రహములకివ్వడం లేదు. మాకు చీకటిని వెలుగుగాను, వంకర త్రోవలను చక్కగాను చేయుము. మా పిల్లలు నీ సంగతులను గ్రహింపచేయుము. ఆమేన్. గుడ్డివారి కనులను తెరవచేయుము దేవా. బంధింపబడిన మా జీవితాలను చెరసాల లాంటి పరిస్థితుల నుండి బయటకు తెమ్ము దేవా. చీకటి కమ్మిన మా జీవితాలను బందీ గృహము లాంటి బాధల నుండి వెలుపలికి తెమ్ము దేవా. యెహోవానగు నీవు నీతి విషయములలో మమ్ము పిలిచి మా చేయి పట్టుకొని ఉన్నావు దేవా. స్తోత్రం. యెహోవా, నీవు నాకు సహాయము చేయుచున్నావని చెప్పుకొనుచున్నాను. నా విమోచకుడా, ఇజ్రాయేలు పరిశుద్ధ దేవుడా, నీవు మాకున్న పర్వతముల లాంటి సమస్యలను పొడిచేయుదువు. కొండలాంటి బాధలను పొట్టువలే ఎగరగొట్టుదువు. నేను యెహోవావైన నిన్ను బట్టి సంతోషించుచున్నాను. నిన్ను బట్టి దేవా అతిశయిస్తున్నాను. దేవా, మమ్ము విడనాడకుము. చెట్టు లేని మెట్టల లాంటి హృదయాలలో ప్రేమ ప్రవహింపచేయుము. ఎండిన నేల లాంటి మా జీవితములలో నీ జీవం ప్రవహింపచేయుము. ఆమేన్.